어린 왕자여, 난 이제야 조금씩 너의 단조롭고 쓸쓸한 삶을 알 것 같아. 넌 지는 해를 바라보며 오래도록 앉아있곤 했지. 나흘째 되던 날 아침, 내가 이렇게 말했을 때 난 새로운 사실을 알게 됐어. 전 해 지는 풍경이 좋아요. 우리 해 지는 거 보러 가요. 좀 더 기다려야 할걸? 기다려요? 뭘요? 해가 질 때까지 말이야. 어린 왕자가 처음엔 무척 낯선 표정이었다. 그러다 곧 자기 말이 우스운 듯 웃음을 터뜨리더니 내게 말했다. 아직도 내 별에 있는 줄 알았다니까요. 그럴 수 있다. 실제로 미국이 한낮일 때 프랑스에서는 해가 진다. 1분 만에 프랑스로 날아갈 수 있다면 해 지는 걸 볼 수 있지만 안타깝게도 프랑스는 너무 멀리 떨어져 있다. 그의 작은 별에선 의자를 몇 걸음만 당기면 마음껏 해지는 풍경을 바라볼 수 있었다. 어떤 날은요, 해가 지는 걸 44번이나 본 적도 있는걸요. 왜 해질녘이 좋아질 정도로 슬플 때가 있잖아요. 44번이나 볼 정도로 그렇게 슬펐니? 어린 왕자는 아무런 대답이 없었다. 5째 날에도 양 덕분에 어린 왕자의 비밀을 하나 더 알게 되었다. 그 애는 오랫동안 곰곰이 생각해 보더니 불쑥 이렇게 물어왔다. 양들이 작은 나무를 먹는다면 그럼 꽃도 먹나요? 그야 마주치면 먹을 테지? 꽃에 가시가 있어도요? 그래, 가시가 있어도 말이다. 그럼 가시는 뭐 하려고 있죠? 그때 난 엔진에 꽉 낀 나사를 푸느라 정신이 없었다. 비행기 고장이 심각해 보였고 더구나 목의 갈증은 더해가는데 마실 물도 다 떨어져 가고 있었기 때문이다. 가시가 뭐 하러 있냐고요? 어린 왕자는 내게 한 번 묻고 나면 포기하는 법이 없었다. 하지만 난 나사를 푸느라 귀에 들어오지도 않았고 성의 없이 대답했다. 가시야 아무 쓸모 없지. 그건 꽃들이 짓궂어서야. 어린 왕자는 잠깐의 침묵 후 원망스럽게 내게 쏘아붙였다. 못 믿겠어요. 꽃들은 연약하고 순진하다고요. 그런 자신을 보호하려고 생각한 것이 무서운 가시밖에 없었던 거예요. 난 대답하지 않았다. 그냥 내 일에만 파묻혀 있을 뿐이었다. 이 나사가 여간 단단하지 않은데? 아무래도 망치로 때려서라도 풀어야겠어. 그때 어린 왕자가 또 나를 방해해왔다. 아저씨도 꽃들이 그렇다고 생각하세요? 아니란다. 그냥 대답한 거야. 난 지금 바쁘거든. 그 애가 어리벙벙한 표정을 지었다. 바쁘다고요? 망치를 들고서 손가락은 시꺼먼 기름투성인 채 뭔가 흉측한 물체에 몸을 숙여 들여다보고 있는 나를 보더니 어른들처럼 말하는군요. 이 부분에서 나도 살짝 놀랐다. 하지만 그앤 사정없이 말을 이었다. 아저씨는 제 말을 혼동하고 있어요. 뒤죽박죽으로 만들고 있다고요. 그앤 정말 화가 나 있었다. 금빛 머릿결이 바람에 나부끼는 게 보였다.
얼굴이 시뻘건 신사가 사는 별을 알아요. 그는 절대 꽃향기를 맡아본 적이 없었고 별을 본 적도 없었어요. 누군가를 사랑한 적도 없었고 숫자만 더하면서 살았죠. 아저씨처럼 난 중요한 일로 바쁜 사람이야 하면서요. 하지만 그는 사람이 아니에요. 그게 뭔 줄 아세요? 버섯이라고요. 뭐? 버섯이요. 어린 왕자가 분노로 창백해져 있었다. 수백만 년 전부터 꽃들은 가시를 만들어 왔어요. 수백만 년 전부터 양들은 꽃들을 먹어왔고요. 그런데 꽃들이 가시를 왜 만드는지 중요하지 않다고요? 양들과 꽃들의 전쟁이 중요하지 않다고요? 이건 시뻘건 신사가 하나 더 느는 것보다 더 심각하고 중요한 문제라고요. 만약 제가 세상에 단 하나뿐인 꽃을 안다면 제 별에만 딱 하나 있는 꽃이요. 그럼 그걸 작은 양이 하루아침에 먹을 수도 있는데 그게 중요하지 않다고요? 어린 왕자는 얼굴까지 붉히며 말을 이어갔다. 수백만의 별들 중에서도 딱 하나밖에 없는 꽃을 사랑하는 사람은 별들을 보는 것만으로도 행복을 느낄 수 있어요. 내 꽃이 그 어딘가에 있겠지 하고 생각하고 있거든요. 하지만 만약 양이 그 꽃을 먹는다면 그럼 그 사람에겐 모든 별들이 사라지는 것과 같다고요. 그런데도 중요하지 않다고요. 그 아이는 순간 말을 잇지 못하고 흐느끼기 시작했다. 해는 이미 진 뒤였다. 난 도구를 내려놓았다. 내 기분은 지금 망치와 나사와 갈증과 죽음의 두려움 탓에 뒤죽박죽이 되어 있었다. 별들, 유성, 나, 그리고 지구 위에 내가 위로해 주어야 할 어린 왕자가 있었던 것이다. 난 그 애를 안아 토닥여주며 말해주었다. 네가 사랑하는 꽃은 안전하단다. 네 양들에게 입마개를 그려주마. 내 꽃들에겐 울타리도 그려주고 그리고 또 난 무슨 말을 해줘야 할지 떠오르지 않았다. 그저 내가 서툴다는 생각이 들었다. 어린 왕자의 별엔 소박한 꽃들만 있었다. 꽃잎이 하나뿐인 꽃방이 없는 꽃들이 누구의 방해도 받지 않고 지내고 있었다. 꽃들은 아침이면 풀 속에 나타났다가 저녁이면 자취를 감추곤 했다. 하지만 어느 날 어디서부터 왔는지 모를 씨앗 하나가 싹을 텄다. 어린 왕자는 잔가지가 다른 꽃들과 닮지 않은 그 싹을 주의 깊게 관찰했다. 새로운 종류의 바오밥 나무일 수도 있었기 때문이다. 하지만 그 작은 나무는 곧 성장을 멈추고 꽃을 피울 준비를 했다. 꽃이 피려는 걸 지켜보며 어린 왕자는 뭔가 기적 같은 일이 일어날 거라 느꼈다. 그러나 아름다움을 준비하지 못한 꽃은 연초록색 꽃방 속에 숨어서 세심하게 자신의 빛깔을 고르며 천천히 옷을 입고
하나씩 꽃잎을 형성해 나갔다. 꽃은 자신의 아름다움이 최고로 빛날 때 찬란한 광채 속에서 태어나고 싶은 듯 보였다. 그렇게 며칠이 지나고 어느 날 아침 해가 떠오를 무렵에 마침내 꽃이 활짝 피었다. 그런데 그렇게 공들여 치장을 하고 나타난 꽃이건만 하품을 하며 말했다. 이제야 잠이 깼어요. 죄송해요. 제 머리가 좀 흐트러졌죠? 전 햇님과 같이 태어났어요. 어린 왕자는 이 꽃이 그다지 겸손하지 않다는 걸 알아챘지만 그 아름다움에 마음이 설레었다. 시간이 아침 먹을 때 같은데 제게 뭐 좀 주시겠어요? 어린 왕자는 물 뿌리개를 찾아 꽃에 맑은 물을 뿌려주었다. 꽃은 변덕스런 허영심으로 왕자를 괴롭혔다. 예를 들면 어느 날 꽃의 4개의 가시들에 대해 언급하며 어린 왕자에게 이렇게 말했던 것이다. 발톱을 가진 호랑이들이 올 수도 있잖아요? 우리 별엔 호랑이가 없는걸? 게다가 호랑이들은 풀 먹지 않아. 어린 왕자가 반박했다. 난 풀이 아니에요. 미안. 호랑이는 전혀 무섭지 않지만 바람은 딱 질색이에요. 혹시 바람막이 갖고 있나요? 그제야 어린 왕자는 눈치챘다. 이 꽃이 여간 까다롭지 않다는 걸. 밤에는 제게 유리덮개를 씌워주세요. 여긴 아주 춥네요. 제가 살던 곳은요. 하지만 꽃은 말을 더 잇지 못했다. 씨앗으로 여길 왔으니 그녀로선 자신이 어디서 온 건지를 모르는 것이다. 뻔한 거짓말을 하려다 당황한 꽃은 헛기침을 2-3번 정도 하더니 어린 왕자에게 한마디 툭 던졌다. 바람막이는요? 가지러 가려다 네가 말을 시키는 바람에. 그러자 연민을 자아내려는 듯 꽃이 또 헛기침을 했다. 결국 어린 왕자는 꽃에 대한 자신의 온정에도 불구하고 꽃을 의심하게 되었다. 사소한 걸 심각하게 말하려다 보니 결국 불행하게 된 것이다. 우울해지고 말았다. 전 꽃이 하는 말을 듣지 말았어야 했어요. 어느 날 어린 왕자가 내게 털어놓았다. 아저씨는 꽃의 말을 너무 잘 들어줘서는 안 돼요. 꽃은 그냥 바라보고 향기를 맡아주면 되는 거예요. 내 별을 향기로 채워줬지만 전 기뻐하지 않았어요. 성가시게 만들고 제 마음을 끌게만 만들었죠. 어린 왕자가 다시 내게 털어놨다. 전 하나도 이해 못했어요. 말이 아닌 행동으로 꽃을 판단해야 했는데. 꽃은 절 난처하게 하고 가르치려 했어요. 내가 도망치지 말았어야 했는데. 그런 서투른 장난 속엔 연약함이 있다는 걸 눈치챘어야 했는데. 꽃들은 너무 모순덩어리예요. 제가 너무 어려서 꽃을 사랑해주는 방법을 몰랐던 거예요. 내 생각에
어린 왕자는 철새들이 이동할 때 함께 그 별을 떠나왔던 것 같다. 떠나던 날 아침, 그는 자신의 별을 말끔히 정돈했다. 불을 뿜는 화산들도 조심스레 청소했다. 별엔 2개의 활화산이 있었는데 아침 식사용 음식을 데우기엔 제격이었다. 또한 사화산도 하나 있었는데 언제 어떻게 될지 알 수 없었기에 사화산도 정성스럽게 청소했다. 화산들은 잘 청소만 해주면 일정하게 불을 내뿜으며 절대 폭발하는 일이 없다. 화산 출구는 굴뚝의 화염과 유사한 것으로 지구에선 우리 자신들이 너무 작기에 화산을 청소할 수 없을 뿐이다. 지구에서 화산 분출이 많은 이유가 그것이다. 다시 돌아오리라 생각지 않았던 어린 왕자는 서글픈 마음으로 마지막 남은 바오밥 나무 씨앗들도 모두 제거했다. 늘 하던 일들이 그날따라 유난히 소중하게 느껴졌다. 마지막으로 꽃에 물을 주고 유리 덮개를 덮어주려다 왕자는 그만 울 뻔했다. 잘 있어. 그가 꽃에게 말했다. 하지만 꽃은 대답이 없었다. 잘 있어. 그가 다시 인사를 건넸다. 꽃이 헛기침을 했다. 그건 감기에 걸려서가 아니었다. 내가 바보였어요. 날 용서해요. 행복하길 바랄게요. 어린 왕자는 꽃이 자신을 원망하지 않는 것에 놀랐다. 그는 유리덮개를 손에 든 채 우두커니 서 있었다. 꽃의 그 차분하고 상냥한 모습이 이해되지 않았다. 그래요. 난 당신을 사랑해요. 그동안 당신이 그걸 알지 못했던 건 내 잘못이에요. 하긴 그게 중요한 건 아니죠. 당신도 나만큼 어리석었거든요. 부디 행복하세요. 유리덮개는 그냥 놔두세요. 나한테 이제 더 이상 필요하지 않아요. 그렇지만 바람이 전 그렇게 춥지 않아요. 신선한 밤바람은 오히려 제 건강에도 좋아요. 난 꽃이니까. 그래도 짐승이 나비가 찾아오려면 2마리 벌레쯤은 견딜 수 있어요. 예쁠 리야 없지만. 그렇지 않으면 누가 날 찾아주겠어요. 당신은 멀리 떠날 거고 짐승들이라면 걱정 마세요. 제겐 가시가 있잖아요. 그렇게 그녀는 순진한 표정으로 자신의 4개의 가시를 보여주었다. 그런 다음 그녀가 덧붙였다. 그렇게 우물쭈물하지 말아요. 떠나기로 했으니 어서 가세요. 꽃은 자신이 우는 모습을 어린 왕자에게 보여주고 싶지 않았다. 그토록 자존심이 강한 꽃이었던 것이다.